안녕하세요 여러분. 비대면 정서장애 예방 및 관리 플랫폼 기술 개발단 연구 성과 중 디지털 치료기기에 대해 짧게 설명해 드릴게요. 첫 번째, 신체를 움직이는 게임으로요 우울증을 치료하는 파바 DTS라는 기기가 있습니다. 몸을 움직이면 게임 속 아바타도 따라 움직이면서 재미있게 운동하며 기분이 좋아질 수 있습니다. 두 번째는요, 가상형식 VR을 이용한 ACT DTS는 우울증을 치료하는 특별한 기기예요. VR 안에서 가상 공간 안에서 재미있는 활동을 하며 마음을 더 유연하게 만드는데 도움을 줍니다. 세 번째, 강박증을 치료하는 앱도 있어요. 스마트폰으로 간단한 미션을 수행하면 강박 증상을 줄이고 마음의 평화를 찾을 수 있답니다. 마지막으로 우울증 치료 앱 멘티 DTS도 있어요. 나쁜 생각들을 스스로 고치고 매일 감정을 돌보는 활동을 도와줍니다. 이렇게 새로운 디지털 치료기기들이 우리의 마음 건강을 돕고 있어요. 앞으로도 더 건강하고 행복한 세상을 만들어갈 수 있겠죠?